그러니까 자, 요거 하나씩 일단 입에 넣으세요. 안녕하세요. 맛장 신세 진세입니다. 오늘은 날씨가 아주 좋은 가을 주말이에요. 오늘은 저희 사랑하는 가족 조카들이 놀러와서 저희 집에서 하루를 묵기로 했어요. 그래서 뭘 하면 좋을까. 사실 저희 집에 저희 지인들은 자주 와서 뭐 하루 자고 가기도 하고 뭐 많이 놀았었는데, 초등학생 호스트는 이번이 처음이라 뭘 하면 아이들이 신나게 놀고 갈까 한참 고민을 했는데, 뭐 우리 성인하고 다르게 뭐 바베큐에 와인을 마실 수는 없으니까, 그래서 일단은 마트에서 다 같이 만나가지고 아이들 먹고 싶은 거를 카트에다 다 담고, 그리고 이제 뭐 먹을 거는 실내에서 먹은 다음에 밤에는 뭐 밤까지는 아니어도 뭐 해 떨어지고 나서 저희 집 마당에다가 아주 조그맣게 모닥불을 피워놓고 스모어를 해서 먹으면서 코코아를 마시면서 이렇게 아주 또 쌀쌀한 가을 저녁을 같이 즐겨볼까 해요. 특히 이 조카들은 제가 해외에 있을 때, 그러니까 아이들이 애기일 때는 걔네가 해외에 있었고, 아이들이 조금 컸을 때는 또 제가 해외에 있었고 하면서 좀 자주 못 보는 아쉬움이 있었어요. 그래서 제가 해외에서 살 때 한국에 들어가면 무조건 얘네랑 어떻게 사는지 시간을 조금 갖고 같이 자고 살 막 얼굴 뭉개고 막 그렇게 되게 노력하면서 만났었던 조카들인데, 이 아이들이 어느덧 커가지고 이제 초등학생이 되었어요. 그러니까 이제 밖에서 이렇게 같이 놀러 다닐 수도 있는 거지. 그래서 너무 오늘 설레어요. 네, 이제 스모어를 하려고 나가서 먹을 거를 준비를 하고 있습니다. 이거 이전에 막 이런 거 엄청 긴 거를 사놓은 적이 있었어요. 언제 쓰나 했는데 오늘 스모할 때 쓰고, 여기 초콜릿, 그리고 스모어의 마지막 파이널 다이제, 이걸 갖고 나가보겠습니다. 나 이거 머시멜로 2봉지 사올까 하다가 참고 한 봉지만 사온 건데. 자, 짠. 이렇게 해서 구우면 돼요. 그치, 체력. 오, 깜짝이야. 그래서 이 머시멜로는 강한 불에 한 번에 태우면 타버린단 말이야. 그러니까 되게 아주 천천히 겉에만 살짝 익혀야 돼요. 아이고, 응. 야, 너. 아이고 블랙 컬러가 돼버렸네. 센데요. 가까이 되면 이제 이게 타고 불이 붙고. 그치. 이렇게 거리 조절해가지고. 맞아. 우리 체림이 똑똑해. 우와! 체림아 이거 봐. 우와! 여기 모양 생겼어. 얼굴 같다. 그러니까 자, 요거 하나씩 일단 입에 넣으세요. 안 돼, 난 지금 이것 때문에 바빠. 해봐. 좀 먹어봐. 조금 있다 할까? 먹어봐. 한참 먹어봐. 맛있겠네. 아유 맛있다. 맛있으면서. 맛있어? 맛있다. 이거 봐봐라. 오, 맛있네. 맛있지, 아빠? 이렇게 이 맛을 왜 먹는 거야? 거야? 아빠도 한번 드셔보세요. 맛있네. 맛있다니까. 먹었어? 초코 단맛하고 머시멜로 단맛이 좀 달라. 응? 아빠도 한 입. 응. 개 맛있는데? 조금만 더 하면 될 것 같아, 언니. 얼마나 됐어? 야, 바삭바삭해. 오, 체력이 또 됐다. 조금만 더 해보자. 야, 세림아, 잠깐 위에 봐봐. 우와, 와 대박 맛있다. 그렇지. 아니, 야, 별이 보이잖아. 그러니까 그러니까. 내 솔직히 말하자면, 내가 말하자면, 여기서 차를 지나는 게 훨씬 나을 거.
야, 그러면 내년 설은 여기서 지내자. 우리 여기서 지내고 밤에 다 같이 스모하자. 오, 이거 괜찮은데? 진짜 괜찮은데? 그거 괜찮다, 그거 괜찮다. 괜찮다, 그거. 저 미치광이 있으면. 안 돼, 안 돼.